비절개 모발이식을 시작하면서 개구리알이 거의 다 있게 심었어요. 지금까지도. 왜냐하면 저도 이렇게 모낭 줄기세포에 벌지 에어리아라고 하는 모낭에서 모낭 줄기세포가 모여있는 곳을 손상시키는 게 아닌가라는 생각을 했었거든요. 개구리알 사실 좀 징그러울 수 있잖아요. 하지만 이식모낭의 장기 유지를 위해서는 이게 더 좋다라는 거. 그래서 개구리알 너무 징그럽다고 극혐 이러고 피하지 마시고, 어차피 일주일 정도 있다가 사라지는 거거든요. 2주 후면 다 없어져요. 그런데 일주일 조금 불편하고 오래 모낭 유지하는 게 훨씬 더 좋다. 제가 추천드리는 방향이다.